น้อง คลิปนี้เฮาสิพากันไปลองกันนะครับ ได้สถานที่แล้วครับผม ได้สถานที่แล้ว ที่เทอร์โบไม่หอยไฟกล้าครับ เอาก็เจ้าของเขาเจ้าขับก่อนแล้วเนาะ เออ ขับก่อนซะก่อนแล้วเนาะ ข่อยยังมักเลยข่อยครับ บ้านนั้นเจ้าญาติครับ ครับพี่น้อง เดี๋ยวสิพากันไปลองนะครับ นี่ครับ สถานที่หน้าบ้านผมนะครับ ที่ผมเคยถ่ายรถคันสีส้มนะครับ อ่ะ ครบเบิดแล้วบ่ เฮ็ดเบิดแล้ว เบิดแล้ว พี่น้อง เดี๋ยวไปลองกันครับผม ได้สถานที่ลองแล้วนะครับ เออ เสียงห่อไหม ได้การนี่เลยว่ะ โอ้ เสียร้านมามันแห้งหลาย แตะคันเร่งบ่ได้เลยว่าซั่นแล้วนะ ยังมันแห้งโพดบ่ โอ้ มันแห้งโพดว่าซั่น แตะคันเร่งบ่ได้เลยว่าซั่น ถอยแล้วไปพุ่น นั่น เนี่ยครับผม สิมาลองหม่องนี้นะครับ มาแล้วพี่น้อง โอ้ เสียงไหม โอ้ เสียงหวาน เสียงหวานปนโหดครับพี่น้อง นี่ไถซะก่อนนี่ ไถ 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 ไถซะก่อน เดี๋ยวสิลองไถมันก่อน โอ้ ดินเปียกขนาดฝนตกเมื่อคืนนี่ครับผม โอ้ บาดมาลองรถแดดพอดีพี่น้องเอ้ย เอาลองเบิ่งครับผม เจ้าของมันขับเอง ฮะ นี่กลางลงเลย บูดบ่ขึ้นเลย บูดบ่ทันละขึ้น เดี๋ยวบูดบ่ทันละขึ้นแล้วบ่ได้ออกแฮงอิหยัง โอ้ ได้การเลยวะ บูดขึ้นอยู่บ่ ฮะ บ่แม่นบ่ได้มึงบ่ เออ ประมาณนี้ล่ะ ดันมันจะขึ้นประมาณ 5 ตอนออกตัวที่แรกกูเด้เขามึงอ่ะ ไถมันแล้วเด้อ โอ้ ได้การพี่น้อง แฮงขนาดครับผม เกียร์ 2 เนี่ยก็เร่งแทบบ่ค่อยได้เหยียบเลย บูดขึ้นประมาณ 3 ครับ นี่แหละครับพี่น้อง หันรถ หันเทอร์โบพี่เล็กเนี่ยบ่เกิน 5 ครับผม ดันดินก็บ่เกิน 5 ครับผม มึงขึ้นไปครับไป โอ้ ผู้สร้างหลายขนาดพี่น้องเอ้ย ตัวแก่ขั้นแขวแล้ว ตัวแก่ขั้นแขวแล้ว มึงว่าจะอัดมาบาด โอ้ ได้การพี่น้อง อะไรก่อน 5 อ๋อ ได้การ เดี๋ยวไถแล้วสิลองดันมึงครับพี่น้อง เดี๋ยวให้ไถให้เพิ่นเลยไม่เลี้ยวก่อน ดเลย ดันเกียร์ 2 เลย ดันเกียร์ 2 อะไร โอ้ สุดยอดพี่น้อง ดันเกียร์ 2 กำลังบ่ตกเลยครับผม อัดมาเต็มใบมีดเลย โอ้ ได้การ ได้การ เหยียบได้อยู่ เหยียบได้ โอ้ พี่น้องดันไหม โคตรโหดเลยครับผม โอ้ เสียงไหม โหดว่าก็แขกเสียงไหม ฮะ คักขนาดเลยครับ ตอนนี้คิ้วขนาดเลย คิ้วสีโขงเลยตอนนี้ สีใหม่ สีใหม่ คิ้วสีโขงแล้วตอนนี้ โอ้ โชเฟอร์มันก็สิ เจ้าของรถมันก็สิพอใจครับก็ โอ้ย บ่มีเกียร์ 1 เลยพี่น้องเอ้ย ดันดิน เกียร์อะไรอยู่นี่ เกียร์ 2 บ่มีเกียร์ 1 เลยพี่น้อง ขับเป็นบ่แล้วเกียร์ 1 บาดนี่ แฮงปานนี่ โอ้ ถือว่าควันก็ถือว่าโอเคอยู่นะครับ ออกอยู่เวลาติดหนัก เกียร์ 2 เลยพี่น้อง อุ้ย เกียร์ 2 มาแล่นเร็วตายเด้อ ไอ้มีดสักทั้งที่เลยเนี่ย เดี๋ยวผมจะให้เสียร้านเฮ็ดอันนี้ให้เบิ่งเด้อพี่น้องเด้อ เดี๋ยวผมไปบอกเล่าก่อน เดี๋ยวลองดันหม่องนี้ เกียร์ 1 ลองเบิ่งโกแขกว่า ให้ดันแล้วเอาล้อหน้ามันลอยเลย มันสิกำลังมันสิเบิดบ่ อ่ะ สั่งเอาปานก๋วยเตี๋ยว ครับ สิลองกำลังรถ สิดันลองเบิ่งว่ามันสิเบิดบ่ เอาไปถอนกันเลยไงหยัง จมแล้วพี่น้อง โอ้ แน่นอนเลยว่ะ สุดยอดเลยครับผม โอ้ แรง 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 นี่ครับ เป็นการทดสอบเทอร์โบครั้งแรกครับพี่น้อง ตั้งแต่ติดตั้งเสร็จนะครับผม ก็เสียงแบบ โอ้ โคตรแสบดากเลยพี่น้อง โอ้ ดันเกียร์ 2 เลยนะครับ เมื่อกี้มันออกตัว มันออกตัวช้านะ มันก็อืดธรรมดา แต่ว่าบูทมันได้มากอะ โอ้ย อิหยังเก่าบ่อยู่พี่น้อง แฮงอีหลีครับผม โอ้ สุดยอด สุดยอดพี่น้อง โอ้ย โอ้ย ไปครับแฮง อิหยังก่อ อิหยังก่อ โอ้ ให้เจ้าของมันกลับซะก่อน โกแขกว่าหันจะหันข่อยขับแฮงกว่านี้ว่าซั่น ผมขับแฮงกว่านี้ครับนี่ โอ้ย มาเว้าหลายแต่นี่เพิ่นก็ขับแฮงล่ะ ยอม ยอม ยอมเว้ย ยอม อ่ะ ไถไว้เพิ่นบัดครับ เอา โอเคนะครับพี่น้อง สำหรับคลิปนี้ผมก็พามาชม 6640 ตัวแรงของเสียรันนะครับ ทดสอบกำลังครั้งแรกในการติดตั้งเทอร์โบนะครับ บายเล็กโมดิฟายครับพี่น้อง สุดจริงเรื่องเทอร์โบต้องเล็กโมดิฟายนะพี่น้อง เอา โอเคนะครับผม สำหรับคลิปนี้ผมก็ขอตัวลาไปก่อนนะครับ เจอกันใหม่คลิปหน้านะครับ ผมจะไปถ่ายคันไหน ไปถ่ายอยู่ไส ฝากพี่น้องเอฟซีติดตามเป็นกำลังใจให้ผมได้ไหมนะครับ สำหรับคลิปนี้ สวัสดีครับ